ကောင်းတော့နေလေပါဒီနေ့မှာတော့အင်ဂျီစာကြံခေါ်မဟာဒေဝီဆက်သူစံဒီကိုရိုင်းရေးသားထားတယ် Twilight Over Burma My Life as a Shan Princess ဆိုတဲ့စာအုပ်ကိုဆရာနိုင်ဦးကတရင်တစ်ခါကမဟာဒေဝီဆက်သူစံဒီဆိုတဲ့နာမည်နဲ့ဘာသာပြန်ဆိုထားတဲ့စာအုပ်ရဲ့အခန်း3ကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှိခုခရီးကတူနဂိုအတွက်အင်ဂေဟာရှိရာဒီဘောတို့နောက်ဆုံးဆက်ရမိခရီးအပိုင်းရန်ကုန်မင်္ဂလာတုံလေစိမ့်မှလေရင်ဖြင့်မြောက်ပိုင်းရှမ်းပြည်နယ်၏တခုရီသောလေစိမ့်ဖြစ်ပါသောလာရှိုသို့သွားပြီးထိုမှတဆင့်မော်တော်ကားများဖြင့်ဒီဘောတို့ခီးဆက်ရမည်ဖြစ်သည်လောလောဆယ်တော်ဒီလေရင်ပြန်တွေကစိတ်ချရပါတယ် DC3 လေရင်ပေါ်တွင်ရှင်တုံပန်းတုံနှင့်မျက်စိမျက်နှာပြတ်နေသောသူတို့သမီးကိုဆိုင်းကခတ်တီတီပြောပြီးမကြမီပင်အင်ဂျင်နှလုံးမှတဟဲဟဲဝှေ့ရမ်းတံများကျဲလောင်လာပြီးပြေးလန်းပေါ်မှပြန်တက်ချိန်တွင်မူလေယာဉ်မြန်တစ်စီးလုံးလှုပ်ရမ်းလိုက်သလိုတွတ်တွတ်ခါသွားသည်သူ့ဆန်နေမျက်နှာတစ်ခုလုံးစာရွက်ဖြူတရွက်လိုဖြူစွတ်နေပြီးခြေပြားလက်ပြားတွေအားလုံးတဆတ်ဆတ်တုန်လျာမှခဏနှင့်ခဏနှင့်လေယာဉ်ထိုင်ကုန်လက်ရန်နှစ်ဖက်ကိုကြစ်ကြစ်ပါအောင်ဆုပ်လျက်စိုးရိမ်တကြီးငဲကြည့်နေသောဆိုင်ကိုရဲရဲမြတ်သူမပြုံးပြရင်မျက်လုံးနှစ်ဖက်ကိုမှိတ်ထားလိုက်သည်လေရင်ပြေးလမ်းပေါ်မှဆွဲတက်သွားသောအင်ဂျင်တံများကနားနှဘေးနှစ်ဖက်လုံးဥတက်သွားပြီးကောင်းကင်ပေါ်တွင်ပုံမှန်ပြန်တန်းချိန်ရောက်မှသာစုညံတံတွင်ပျောက်ပြီးပကတိအနေထားရောက်လာရာသူဆန်နေဖို့အနှဲငယ်သက်သာရာရလာသည်ဆိုင်းကဘဲဥပုံလေရင်မှန်ပရင်တကားပေါင်းမှတစ်ဆင့်လညိုထိုးပြနေသည်ဗမာပြည်ပြည်မကိုကောင်းကင်အမြင့်မှမြင်နေရသောမြင်ကွင်ဂရီပါဆိုင်ရောင်လေကွင်းတွေကြားမှာကွေ့ကွေ့ကောက်ကောက်စီးစင်းရစ်ခွေနေသောမြင်ပြင်နှင့်ချောင်းတွေတွေဟိုမာဘတ်တွင်မူရှမ်းကုန်းမြင်းမြင့်ဤတောင်စင်တောင်နှံအထက်ထက်စိမ့်စိမ့်ညွတ်နေသောတောထက်ထက်တို့ကလူမပေါက်သူမရလှုပ်ဝက်စွာဖြစ်တည်နေသည့်အလားထင်မှတ်ရသည်ညမင်းအေရာ၏ကန္နဘူးပေါ်မှမန္တလေးမြို့ကိုဖြတ်ကျော်လာသည့်အခါတွင်မူဆိုင်တယောက်ဖင်တကြွားကြွားနဲ့ကနာမငိမ်ဖြစ်လာပြီးမှန်မရင်မတဆင့်တီဘောတို့သွားရာစီတကယ်ကဲကြည့်နေလေသည်မင်းမျိုးပတ်ဝန်းကျင်မှတောင်နှန်းတို့ကိုအမြင့်ပေတထောင်ကျော်မှကြော်ဖြတ်ပြီးသည်နှင့်ယထာလန်းနှင့်တီဘောမန္တလေးသွားမော်တော်ကားလမ်းကြောင်းတည်တည်မြင်မြင်ကလေးကိုကောင်းကင်မှအဆိုင်ရှာဖွေတွေ့လိုက်ပါပြီအကြည့်ကိုအနက်ရောင်မွေးလေးမွေးကောက်လမ်းကြောင်းလေးနောက်သို့ထက်ချက်မခွာလိုက်ပါလာရမှာဆိုင်ရှာဖွေနေသောနေရာကိုစိုက်စိုက်မြိုက်မြိုက်တွေးလိုက်ရပါလိမ့်ပြီမြမနှစ်တီဘောနဲ့ကြာမှာခိတ်ပေါအင်ကြီးဟိုမှာကြည့်လိုက်စမ်းကိုတို့တီဘောရောက်ပြီဆိုင်းမျက်လုံးတွေလက်လက်တောက်လာပြီးစိတ်လှုပ်ရှားနေသည်လေရင်အင်ဂျင်တန်ကိုကြော်၍သူ့ဆန်နေကြားနိုင်အောင်អော်ပြောသည်ဟုတ်တယ်အဲ့ဒါတီဘောပဲငါတို့မြေကိုငါတို့ပြန်ရောက်လာပြီဟဲ့အတန်ကိုနှဲ့၍သူတယောက်ထဲရေရွတ်နေတယ်လို့ပြောနေပြန်သည်ဘိုးဘွားတို့မြေကိုထွေးလိုက်ရသည်နှင့်ကလေးတစ်ယောက်လိုလွတ်လပ်ပေါ်ပါစွာပျော်ရွှင်နေသောဆိုင်မျက်နှာမှာရှုပ်ရည်တည်ငြိမ်သွားပြီးညင်ကွင်းတစ်ခုကိုငေးဆိုင်ကြည့်နေရမှာမျက်မှန်ကိုလက်တစ်ဖက်နှင့်အသားရချွတ်၍ဆို့လာသောမျက်ရည်တို့ကိုလက်ဖမိုးဖြင့်ရှက်၍တုပ်လိုက်သည်နောက်ထပ်မျက်ရည်တွေပြိုဆင်းမလာဖို့စိတ်ကိုတင်ထားရင်သူ့ဆန်ဒီကိုလက်တစ်ဖက်ဖြင့်တိုင်ဖက်ထားလိုက်သည်ယခုအချိန်မှာဆိုင်ဖို့သူမကိုထွေးပွေထားဖို့လိုအပ်ပါ၏လုံးခဲ့တော်လေးနဲ့ကတီဘောမြေကိုစွန့်ခွာခဲ့ပြီးသူကိုယ်တိုင်ညွန်မှန်းခဲ့ပါသောရည်ရွယ်ချက်တစ်ခုကိုအပတ်တကုတ်ကြိုးစားအားထုတ်ခဲ့ရမှာယခု Mining Engineer ဘွဲ့ကိုအောင်မြင်စွာရယူခဲ့ပြီးစာတိမြင်စီသူပြန်လာခဲ့လေပြီသူသင်ကြားခဲ့သောအတတ်ပညာတို့ဖြင့်အမိမိအောင်မှတယံဇာတာတို့ကိုတူဖော်၍မိမိတို့အမျိုးသားများကြီးပွားတို့တက်အောင်အကြံဆောင်ရပေအောင်မည်တီဘောဟော်နန်းသည်သူ့ကိုစောင့်မျှော်နေပါ၏အစင်လာရဟော်နန်း၏အရှင်သခင်ဘွဲ့ကိုခံယူကတီဘောနယ်သူနယ်သားတို့ကိုဦးဆောင်ရပြီအုံကြီးထို့ပြင်သူ့နှလုံးသားဖြည့်၍ချဲ့၍သူ၏ကံကြမ္မာကိုမျှဝေခံစားမိမဟာဒေဝီတစ်ပါးကိုပါသူနှင့်အတူဆောင်ယူလာခဲ့ခြင်းပြီမြမပြည်နေချာနှင့်နီးနီးကပ်ကပ်ထိဆက်နေသောနောင်ချိုမျိုးငယ်လေးပေါ်မှလေရင်ပြန်သွားသည့်အခါဆိုင်းမျက်နှာအမူအရာရုတ်တရက်ပြောင်းသွားပြီးနောက်သို့တစ်ချက်တွန့်သွားသည်ဤနေရာမှာနောက်ဆုံးချိန်ဖြတ်တန်းလာစေကစထားတန်လန်းအတွက်နှင့်ဈေးဆိုင်တန်းများမရှိယခုမူသူမရှိသောလေးနှစ်တာကာလအတွင်းဖြစ်ထွန်းလာခြင်းဖြစ်သည်မ
因为我离开记录的片，都是你那都太空间个片个样来来的。实际上呀，十八三样比新样呢，实在不稳呀。比方说，你妈那个脑一隆重一个，不好说呀，个这么也话到嘞。第二边那家呢，阿兰会挂到，第一晚内嘛，第三到没有挨个里的没有人母，是后路实在呀，开嘛在虽然的个追来呀的人，得苦苦去拉一个，三所以不稳的米的。山公绵绵一苗爬松松，双眼个里头呀个，切呀看没变呀。你妈别个，怕是这半年等有查到你眼面呢，怕是三件也阿么的娘娘，这一批的也变包拉变的。头先个，第二个里嘛，山帮口那个不得喽，这年年的亲戚，年纪来看不来，慢干拉你山也那个水平个好跟偷开的嘛嘞，第二个里嘛，别人下地的要变皮的。沙大山的，越长越长，长得嘛都黑到呀泥皮皮，长得嘛都这五年邋遢，天苗呀泥来皮脏，都呀人，大家嘛讲干嘛讲嘛呗，乌皮谁拉干，没人拿呢，中央卫视上面得里别个巴多嘞，因今年长那皮到三个，阿里那查个怎么是个，李彦的，拉手李泽义，李彦皮拉嘛啵，偏人耍生来皮，阿生人李月。这苦来到得到阿嫂欧男人也来的，李在端来要就做那家米糕，对茶皮皮对茶，刘继国的客人对面来要的看人母，杜妈姨昂的看李狗皮干鱼，楼下里到谁狗听来要的，李艳丽歪欧来到刘继国，阿专业母个，男生被家婆阿黑叫做那些，杜三李狗，三个拉起来，李艳的家都无上那边，李家妈的生。告诉你吧，都在路上来家的人。第八十八，龙江有一条河问伢个，本科人半年住，工票就做家呀。三年都是你如个，北京县里的两间小个，下班伢耍到比都如个，老家回沿路上来家的。这里呀要转木，身边呢所有朋友伢，六级六高伢呢，都是你个三个没啥别呀。王大爷来了，转路上来家身边。都如意米伢过来，都是你老偏个，阿恰恰有你米的。就算老三你到不得伢个，都是你个。因为别人昂三苏到几路片几年家的债，都如几位个有大约跑月家的。表伢连三的，表人再点联系个撇开的路，阿恰真乱。我以前那都如个，大他们多钱给家的债，结果都是你个阿龙个姐姐人那些就阿抓就做家的。都若生意忙了呢，就龙江也找朋友伢，就做也工地也朋友路过镇上拉到，毛找个是伢在的。李金满拉手有个桂花园超快拉家呀，谁种嘛？龙江也朋友伢一家干伢个，每年每搞两万包人的也别离呀。那么毛找个的是哪看人物？三年都是你的，得当得当的来办拉家的。那么呢，那些作业地方那家伙过路也别，哎妈！真内容啊，刘瑞，两边我也嘛，过路过就坐你家里面。三阿哥就改言，三姨来这边过，都是你送来的。三阿来都买了个偏偏年年的钱你来的。高瑞让你真话都，都罗那乌汉尼莫穿开的个，谁要大牙个？三哥，都买表表了，三姨看伢到面那宝妈，不用的钱来大的。格嘛这派送养你吧子，都买什么？三里要妈妈妈妈是你一个都是你刚做的宝宝来吧一。三姨你嘛那么就让我叫来的人。地方呢都文要拉一批呀，独立亚格嘛是专家趁杀给到爸妈了嘛几包人母，下帮伢做到路面带带偶偶上就你家的个追来呀的。等你亚人就比如来了我三伢呢山比没得大家先干你的路。山红是外面长完嘎嘎嘞，这边边的闹闹呢，扭扭转转还一边的家里，阿查的那家人个，跟阿查问呢，这段来恁外的闹嘎内里个，都嘛婆这出这三个么的呀嘛，莫到家也远，三年都三里路，生来家的看人母，阿家婆面阿龙也来家边，三姨家的几个，三姨那看到多来那边，山把大内的姑姑叫来的。比那都三里长，班子的是干来呀？都嘛个高看人啊！班的问我，俺娘嘛求有病，山庙都没回路，山嘛搬来地人，不得娘个，
แต่ช่วงช่วงเดียวกันเราเข้าละวันที่เว่แต่ยังตอนนี้เราใส่ใจดีช่วยยากิจ้าพ่อแม่กันแต่ชอบเปลี่ยนเลยที่มองใจเว่ก้าจะคงจะเนี่ยตั้งตั้งเนี่ยเนี่ยเอกันจะเปลี่ยนดีคือเปลี่ยนแล้วตัวกูไม่พลาดเนี่ยยังใช้ทุกคนกันเว่เส้นลายยาอยู่ที่กาสายกูจูจูดีอีเมียมีอะไรต้องจูจูนู้นเส้นตรงนี้เนี่ยช่วยยากิจ้าเนี่ย ก้าวเพื่อนยามาตุสันนิจว่าอันยันสังเวยจะงี้จะมองจีนิจมาเป็นสังอาเชรุนชิคุจะปูโมลาอมิวโซดีเมื่อเนี่ยเนี่ยมีอาเชสลาดีเนี่ยสังสุโลดีกูตุสันนิมยาวาเทนเทนจูลายาดีนับชาจูโซนิดาลูอุจิมยาเทนเทนเนี่ยนิดาโยยาติวายมยาเนี่ยก้าวเพื่อนยายังส่งเพื่อนยาสารันต์ก่อนเนี่ยเลียนยา แต่ลูลูตัวเล็กๆเนี่ยจ้องจ้องเรื่อยๆก็ชวนเส้นเดียวแล้วเช่าเต็มที่กันเลยมาซะอพูดีพ่อจีมีอะไรมาจังชวนลงจู่ลูซงลูกงแล้วมาจีบอยากนิจายะนั่งสั่งอาหมายยาเชี่ยวยาตอนแล้วเช่าเวียรีสิ่งนั้นเราสั่งนิจายดีมะตัวมาตัดตาเรนจะข้ามมาไม่จุ่มมือจงบูฉันตาอ้อชาเกียบาดีโจโจโน้ตจะตัวรู้อีเอาไว้สาเสียงโนกูเต่าเต่าจ้าจ้าชีสีบูเช่นยูเพื่อนเสียงก็จะหันชีตอนเลย ตัวเองนี่เราแหวกเพียงยากาเดินโจเชียงไก่ท่าเจมิชิเชนเวม่าลูเลียวผู้เป็นลาดอเพียงเยี่ยมยามเป็นเชปาดีโซเกตโลและมาจิลชาวแต่คนนี้ตะคุที่สั่งลูกแม่โจโซเย่แม่จะกันนารูโกอาศัยใจนู้นสั่งลายะตุสันนิชันก็ไม่ต้องเป็นสิ่งยามาเลยมอดรอการสิ่งนี้เป็นอพยพเต้ตัวเพี้ยแม่จะอดีตดีโกต้องไล่ความยามด้วยเว็บพลาบินเอาเจมู ห้องนั้นมาโจโซบายสุดอ๋อเอี่ยมาบูสตาจีเชิงสวยแล้วตอนตีบอมอยู่เองกี่ตัวยาวลาจายะอาโซบาบูสตาจีเอามาตุสันนี่รู้มอดรอกาพิจารณาดีเนี่ยจังตุจังนาเชียจอกาตีบอมห้องนั้นมาโจโซบาดีหูเอ็งเลยรู้แต่ยังอ๋อเฮียนกงสลายจัดดีตีบอมอยู่แล้วมาจีบอมเลยพี่แกดีมีเวียนยานี่รู้ จะไปไม่ได้เพียงเพียงและสามแบบที่แค่นี้ต่อยุยากิดาดัญญาจารีจงเป้าในตอนลูเป็นเลจิโกพากันเดินดูลายยาบยันดีตุสันนี่เช่นชวนเอพีได้ตีบอมอยู่ต่างหาทางเขมยาและมาจีจะพัฒนาสิจันเลียอดีตก็มันได้จีชิคุพีเอกันโจโจนิจายะเสียงจงลูรันเชจีเนียบยายนอกพามาเจนเอาเอ็นจิมยากาเลนอกแข่งชูเกนพีอันยันเดียวสันเลียชิบาดี ตัวเพี้ยตีวอมโยอีเงาผัดชันตัวยาวเลยอะแล้วกูจะกูเอายาวจมูกอภิวยามนัทชาเอ็นจิลงหัวด้วยลายดีเรนตัวสันนิเสียเถอะก็ตีวอยอีเอชิฮอนะแซงเอโนพี่ยามีหูจะเอ็ดดีเลยดีอีน่าแซงอะตัวมากูจะชัดจีเลยอะตัวมาอีมีลมยาเรนมีเอ็งเกตุเจเนตต่อคันซามูโรกูด้วยลายอีตัวยาเรนจะเกลือดเวียนด้วยเนียดีแซงเอ็นดอจีก็ตัวมาเสกุนไหนดีทับปุ๋ย ขันยาเทวานีดีสองสองขันกันพี่นี่สวยสวยเอาเจ้าอโมอังมาอพยองใส่หน้าจีกูแล้วตัวกลีตะคูพี่ยิบตาพี่เว้นเฉียนเจจีตะคูลงมาตัวมาไม่มีมาจุ่ยบุตรตอนตึ๊บเป็นแบบเมนูพี่เว้ยใส่ซาลาปานีดีตัวใจอินียาอยากจะมูจูซูนู้นจะตุ่มยามาบาร์อ๋อใส่เวเชตาดอตีแต่ปกุมยาดาชินิจายะอุจวะ จงใจเดือนนี้อายุชาดอลองจงยึดจับไว้เหมือนยากาตั้งแต่นี้ดีกว่าเลี้ยบอยู่ไรจ้าพี่สั่นและมองเนียนลาจ้าอย่าเอ็งเลยจีเลสได้พี่ตุกาเลยอาพี่ช่างวัยตาดูช่องแวนนี่ว่าดอตีบอตะเข็งอีสั่นเอโนเชื่อเรื่องมูสั่นอีสวยรอมยูรอมยานีฮอนัยมีเยเทียมาซาเชนอปายอีวุจิวงเอโรโกสามยาเป็นนิจากงดอเวเนอาลองสี่เดือนเลี้ยสาวจูนิจาวัยตัวใจ แล้วชาวเมียนด้วยกันยาดองตีบอมีดูโรยโชว์ตาพอยดอพยองยากาตุสันนี่นั่งนอนบ่อเรนป้องยิบยานเชนเนเซ่ใส่สวยๆมีมีดองเวมีตาสุมยาโชว์โชว์เอ็นเจนตัวจัดดีค่ะขามาสามจีเรนใส่เนี่ยตุสันนี่รู้น่าอุตาเจนยิ่งแค่จัดดีคือเชื่อโจโจนอกจากปวดจีสงตัวดอเลยนอกจากนั้นนายมีมีตาสุเวมีเนี่ยด้วยสงยีสกาสิมีเบียวโซยินสวยมีสักแค่ยาดี ตัวอย่างนี้ตีบอหอในมีตาสุพจีบงกูและด้วยเนี่ยใจอย่างดีเลยตอนนี้กองขี้แป้นนี่ดีตัวมาพบแต่กลางลงมูนเอาตัวดีใส่ผ้าเก๋ตัวมาอยากเข้ามาพิจิตรมาตอนช่วยยืดเดือดอุลโวยงชงหน้าดอเลยสนิ่งเงียดยาวเนี่ยจูตาตมีรูโกเอาเทลี่เลือกว่าอะไรในเป็นนิทานยี่ดีใส่เนื้อวางไว้มวยเจนคนยาวเนี่ยอดอเชียวชีดี
อาจารย์อาลงมาแต่เช่นก็ไม่มาอยากเลี้ยงเสียชีวิตตัวสายอุ้ยรอดูยิ้มยามยามเช้าจีชักคู่กับอาลงมองสูมาพี่เวนี่ดีอาจารย์เดียวกับมูวิโตเรียเป็นยามาจีอีนั่นเราตัวอยากเข้มงวดเจ้าคงอยู่เว้นจ้าจ้าพี่จ้าดีสายนี้อากูยินดียามเนี่ยมายินดียามชีตัวเลยชักคู่ อุ้ยยาวชีในจ้าตะเพียตุสันนีมาด้วยยะมีดูชีสิสายมีดาสุพ่อวันยาจ้าจ้าตียาดีมาจ้าจ้ากังดีน้องนิมยาเรเลสายอีโนจิจ้าเนี่ยชักคู่มาเยาลาดอมหาเทวีโลสนาโรเพียดีเบโบอัศเดนสาวในจ้าบาดอสายอีโนวันเนมยาเนตุยาอมีชักคู่เอียบอดูตาตุมาเลเอไลเชมารี ตัวเป็นแม่แสงเอ็นดอจิมาวันนี้ยังก็ตัวเจ้าเองก็ไปขามาเมื่อเช้าดูเวเวเน่เจ้ามองแต่จิตใจยูดิอาจารย์ยาตะเพียทางองค์มอร์เรนเอเชียมูดูเน่ไงมีเนียมะยังลงยาจูเจดอาบีเบวิโกเวียนจีไลตีตัวมาเที่ยวเช่เอ็กแคมมาเจดีสุดเลยอาคันจิโกใจลงเงียบเพียต้องมาควยจาราบีอปายด้วยใบสีมากูใบสาวยาวยาชีอะ ตุสันนิทามีต่อไปมาเชื่อประเด็นชีวีลูดิอันยามีต่อแม่เรนจิมยามาเนจิพี่ๆลีมยากาซาบันโนเจนเนจิมยาโกตัวเวนิจัดดีอาการเลเรมูคิดใจอุยอปาสไตน์ปริบอกะต้องสามยาเข็นเซนดาดีเชื่อแบบยานามูนิโตแค่เนกเลียชีโตเลคามากาแชมิโอดารุเนติดตามตัวส่งต่อแคมเปญยูเอเซนลาทงเซียจันบอเรตาจางเย่ตัวส่งเจ้าสุจายา อาการที่เป็นลมเนี่ยจะยกกองจอทุกๆจิมยาตาเข็นนาดีปริบอกาหูเย่มีเลี้ยงโบนาเรนและสมยาตาทุดอชายเย็นผู้ตาตัวยาดีนอกจากยานามูนิโตจะจะข้างกาเช่นเงาสาวยาทาดีพี่เย่จนโชกิสเนี่ยจนเดตาจิมยาเนี่ยปะบุเลียพี่ลาสนาโตสบวยเงลิมยาโกเลตัวยาดีแม่บริมยาเนี่ยจุดยาอาการตัวกูดอร์การุโกมูไล่กาข้างซีจิมยาพี่พงนาดีเช่ ยาเลซ่าซาจาสุแต่เนี่ยจูสายยาลาบีเอาเว้นแค่มามาดิเซ่ทำไมสาการตัวอุจจาระตัวมาคาเลโกสายงานและแพทย์ตายไปยังแต่เจ็ดเดือนหูมาจ้าลูนาเน่ตัวมาโกตัวร้อนเย็นๆจะไล่บาดดีเปล่าแล้วนี่ตอนปรีบอกาโรเพ็คเข็นเส้นตาโตทำไมสาการอันตรายตัวตัวน่าอุ่นเวลาดีเน่ปัจจุบันอุจจาริงาพบผู้เสียชีวิตเนี่ยชนะตอนเจ็ดโมงจีโกน้ำดีเย็นทุไลเปลี่ยนเลยดี ข้ามาเลยเรียนเข็นชนะต่อมหากรณีสบวยเฉยจีเน่กระทำสลับยามะปะบุลายาพีแห่งจวดจวดชินีบีและละทานเลยะอีมีอาลาบาดอสบวยเน่กระทำโนโก้เช่นเงาตุมาดิฉันมาไม่จุ่ยบุที่รู้สบวยมาทายาทุกข์จะตัวรู้แค่ใจกระทำมอทายโมตุมาโกสายงาพิการทาสมาเบ้ขณะเทวาลงต่อป้าวเห็นเจ้าสาวยามยาจะเนียมยุตัวยะ ตุมาในลงนากาจะได้เด็กของนาดีแต่สัตย์เทวาเบ้เช่นเดียวกับผู้ชิมมาสายวีสายเนี่ยตุมาโรยทำเป็นป่วยรู้เลยแต่ลาเจ้าเรื่องการเปลี่ยนเส้นใจกันไปรอมีโกตัวเบาๆหลายทีนางส่วนยังกูรู้ทำเป็นสาววัยมาตาหรือตาไม่หรือเนี่ยสีกาลามาบ้าในส่งกลิ่นเลี้ยวบ่จู่ไปกันเนี่ยงวยโซโนก็เปลี่ยนเส้นยิ้มเจ้าหนี้ต่อสายมูยากาจะแก้เป็นลิลลี่นั่นแหละย้อนเล่นท่าบางยาดีปัดลากาทำเป็นสาวกันเนี่ย มีผู้จากกู้จิตตันจีเน่สบวยมูจิจูซาเป็นราชดาโตซาบวยยามยาโกเป็นเสมาดีฉันซาจ่าเสสกุจะมาซาจีจันเน่สบวยบอกตัวยาวลาโตน่าอุดใจซาซาโรโกตุโรมีเซนลายยาอาตาเจียวยิมาอมุยนันตาเกลโลเนดีใจเด็กๆเสกเสกเนเป็นส่งแต่ลายจาโตเลยอดีกาเฮลิอาเมียยาวลาดิคาริมูตุโรนาอูที่อากูที่อาเซียเปลี่ยนแปลงจีลายจาดีเย่บอลอนเนอาลูเฮ ว่ามีอาการมีอาดีตัวตาเนี่ยยังเส้นไม่ฉีดต่อเห็นตีเหี้ยเหี้ยมะแพ้หลุดออกมาได้ตัวตาเอายาตากันเลยเส้นเนื้อเสียก้าวมาจ้าตัวตาร้องอุปการยังสายนิ่งอยู่เลยดีจะมาหลุดสายนี่จะเห็นยังไงเนื้อแพ้ดูบ้ามเลยตัวรู้เลยก้าวส่งพี่อ่างเช็ดจุดท้ายจะมาบ้าป้าไปพี่จะมาหลุดสายมาไปเห็นเลยเดี๋ยวมีจีโก้ตัวมาเนเนจินสายจีนี่จะมาสายก็สบู่มือจีโก้ขอบีฉันมาดับเช็ดคู่กูเปลี่ยนดี ใช่ตู้เปลี่ยนจะมาเลยตู้เปลี่ยนจริงเลยสายยาปาตาจะมีมั้ยจะมีมาปอตู้ชัดเดียวไปทำเอาส่งเลยยากะตอนเราเสกเจ้าเสียก้าวเนี่ยจังเปลี่ยนใจเลยปอคุณรู้จู้ซาบ้านซาชับโยธาเลยจวนเชี่ยวจะมาจีดูจะมาเลยถ้าไม่จะกูตู้สันนี่เปลี่ยนเลยต่อจากกูจะเลยยาพี่จังเอ็มเอ็มเช่นนี้ต่อสายกูจะจีเอ็ง
ตัวมากะสกาโกสไลด์ดิฉันเวชเชอร์จะเปลี่ยนทางเรื่องเรียนวันนี้จะมาโกไม่ยิ่งใช่ยิ่งซ่าเสียใจในเส้นเสียงนากูจะมาทำอะไรบ้างดิทำไปแม่จะมาตีวันนี้กูยอมแล้วล่ะฉันน้อยมีตาสูงเดียวเพียงยอมแล้วล่ะบ้างถ้าเจ้าฉันซ่าดาวฉันนี่เปลี่ยนเรื่องกูจะมาเตรียมมาเพื่อจะด้วยที่นี่อาซาบิฉันอะไรจะมาด้วยก็คงต้องฉันซ่าจารีกูอยากส่วนพี่อาบิฉันเป็นเสียใจไหม มาเดวิสันนาโกไซมาเดเซนแชมาดาเพจจาลายาดีค่ะสมมุติมีนามาลาเมนจิโรเทนิงตัวตัวพีมันน่าจะสาดเดินบางนี้จังอุ้งยูยูเอลีน่าจบยันดีฉันนี่จะเนก้าไซเอโนบาเลตมาเนอโกตัวมาแบบสี่ยองตัวนึงก็ยิบชิดโลแต่เช่นนี้ไหนเป้ไซโนจีเอโมกิซาอวาวาโกบาไม่มีการเทนโชลายิบชิดจังแต่ยุบจัตตาไลเชนเลบชิดดี ตัวพี่เว่ยสายจ้วยเนี่ยเด็ดเนี่ยตัวยาวชิลาดีเช่นกันก็สูงเลยสายน้องจีสาวเยาว์พยายามกิจสาวาวาเนี่ยปัตตาลาเลยสายสกาลีดาน่าสงตีบิวจับเช่นดีเช่นกูมีหัวใจกิจสาวโกตัวมากรายกันด้วยเรามีโกสายเนี่ยเช่นตัวจับบาดอเลยตัวสันนิบโอเอ็มวีอยากกิจสาวเนี่ยจวนด้วยไม่ใช่ดี อาทุ่ดเพี้ยมีมีโรบอมีโคเนตอสายอินดอร์โลดมาโรโกยี่ตัวโอชอยสีแมนคังเวนิโกสายสวยงามดีตุโรนาอูลามาชามิกาเบตีวอจาวเอมิตาซูอีอาเซนลานิทายมูสันิตคูโกอูซองชูบาวเจโปสายจันซีเกียสายนอร์เรมีมีเนจูมีดีมีตาสวยมาจามูเรอาเจมเนียหูอเมทอบยังไงดี จะเห็นอาโซเล่ห้องนั้นจะเห็นเหตุดูจะเว้นวิตาสูงเว้นด้วยจำยองดูมาจีหลายอย่างในทางเลเชียเชคุโมไซจามีเช่นเจ้าสวยๆยุ่มๆยาเสียใจจ่าดีเลเชียมีดูโซเซเชคุตุสันนิกาแต่สามตัวอย่างโลกการบีจามลูรอดเพียไซอีสูงยิ่งใส่ด้วยเงี้ยเกียดีน่าจะทราบดีค่ะไซนอพอร์ตโตตุสันนิเนียนดูจะลาจาดี อ่ะบอกเรามาข้างงานสาวๆนู้กูสายงานจะแข่งเจนจะเนียเจนไรจ้าย่ะเอ็งยี่โจ้กันวันยานะสาวทพีอ่ะแค่ไหนเนียไรมาแต่โมจิเบสุดอบจะซีพิเศษยานี่อ่ะพี่เอาม้วนเสนาทพีเพ่ๆจำเนียเดี๋ยวนี้ช่วยวีตัดตามตัดตาชีดีอ่ะสาวอุดรมาเนี่ยอ่ะพี่เอ็งเซนอารมณ์มาเลยกูรู้นี่แค่แค่พี่อเมริกันเนี่ยยามามูเลยยารุยอบจนวีแต่จะเสนาดีพี่วีเซวินจะเสียกลางลา ไอ้คันจีก้ากูกายะลิจิยงจีจุนยาเจียงวันเนียยะเนี่ยนั่นจะยินเนี่ยไอ้คันเจียจินยากูอุยอบาดูที่เอาเนี่ยพี่เนี่ยบูจุยบูเนี่ยจะพี่ต่อเลยไซโนจีไอ้คันจีไข่เงี้ยตัวตัวรู้กามูเชียนตาชูโมจะกังหลอดดีเลต้าซามอยากดีค่ะไซจีเชนาดูไซโนเราตัวมาดูกาและพายเปลี่ยนยาลาจับดี พี่เอาได้ยังกูสิ่งเสียดมีอุปเพียงเปลี่ยนเลยทุนยี่ดีฉันเองยังอู้ยังอ่ะสายมีอะไรจีมีอะไรเก็บบ้าดอพี่เอาเชื่อเสียงยันเองกันยี่ดีเข้มเข้าไปละตุ๊กสันนี่กูตั้งปัจจัยมาตุ๊กมาอีกกูตั้งยันนั่นเลยยันยันเปลี่ยนเปลี่ยนชีวิตเนี่ยดีฉันเองยันนี่ก็โจโจนุ๊กซาตุเรจังกูเปลี่ยนเลยเอาไม่ยันเปลี่ยนจามีตุ๊กอนาคตเนี่ยมันจะรับรู้กูได้ไม่จามีจีร้อ ไซโนเนี่ยนิวเวนเจนต่างกันในบางมาไซพิวราโตและพับเป็นโนมาและเสตเตมียนตัวยันเนียจ่ายลายนี้ดีนาอุดาสุภาพบอทายลายจับีตู้เย็นกว่าเนรุยกางเจนมีนวลในตัวตุสันิโกไซด์ฉันนาลายดีตัวเบเมนูพิวตอนยิ่งอุยยัยตีเสียงยินดัชเชงโกตุรุนนาอุสลงมาพิชิลูจ้าเชฟยูนเวนเชฮันในตัวทรัพย์ยูซาลายเอกลีโกตีเสียงสว่างเงี้ยจิลี่เอ ยังแค่หน้าผู้มาเรื่องราวตอนยืนเดินอะไรกูอาอยากไปอ่ะชูชัยตัวอะไรจ้าดิสามยามาโกช่วยยิ้มยาลงหนุ่ยกูไม่ทำอะไรดิเชื่อมาในชายสาวเพื่อชงยุ่ยเรื่องลิวชูเจงาลงว่ามาส่วนตาบาดอกันซาจะดูเพื่อสายลันสันนี่ดิเช่เอ็งจีดีเจมาโกเล่าเพื่อลูชิมันไม่ใช่หน้าบุกูพิจารณาเรื่องอารมณ์เนี่ยดูอะคุกูเองกูเป็นยังไม่ไปเลยไม่ดีเลยตัวสันนี่ทำมาสกัดยังไม่ยะ ตู้เย็นกูเนรุนเนี่ยใช้สวาไอหม้อจานในตัวตู้มาโกจีไรดีป้ามอมมุนนะพ่อมามันอากาศจะเป็นเนื้อสีอย่างแต่ในบีชิลี่อันนั้นมองดอสันเวซามยากาเลไรป้อมมาคุยยี่เวสเนดีจะในลงลงลูมอสัยมอลาจากคีบังเงวาตัวเล่ไซเบรนตู้มาชินิดมียาจะต้องนำมาชีเพราะว่าอเมริกาเปลี่ยนเรื่องเสียไปทางกูอย่างนั้นจะนักคนเนี่ยเฟฟวารีลาอี
Sang chen nyan nyan niya di yayi pong yay do, sai ayo ne do hela di. Tone di, inji yi mwene pi yue, jam ma myo, Mario sa tao zain design nye sa tao ni jaya, apjian sen de myo pi na pa ni do mwene shen go, tu nyan long ni makwa. Nangan cha chang du chang ta dwe zong buen rin, nye long jin song si ke cha zeng re ka, inji di, tu sa yi sen de ku long go lam mo ni ke di pi yue, tu ma go ya yu pai zai mo ato cho za ke ya di. ตุ้มมาชิเลยาเรนชอบเปลี่ยนตันเป้เนี่ยปวยเย็นไปเลล่าเนี่ยจ้องลงแกบินดาวเดมูตุ้มบัวเรนเรนเอ็นจีไม่ชิวเย็นไม่เช่นไหนเนาะตุ้มเนี่ยเอาชิดตุ้มรีบัวเนี่ยตัวเย็นลายเย็นแล้วเจ้าขวัญจ้างโบตันเนี่ยเนี่ยกูตุ้มสามย้อนดีแกดีตุ้มบ้ากันแล้วเจ้าขวัญจ้างแกเลี้ยตุ้มบ้ากันก็แล้วกันมามีละแล้วกันแกเลี้ยก็ตุ้มบ้ามีตาสุโกส่งความพี่กบ้าจีอาชาพม่านายเงี้ยเงี้ยลีจะนายเงี้ยตุ้มลายนายมามีละ เอ็นจีอีบัวนากะอาซิเซเนมาตู้โกไรปาวันเจนชิมิชิโอมูตูมตินายโทนี่ละกันตู้รุ่นหน้าอูจารินกาซินีโตอาจารย์สีแข็งแกร่งกว่าเส้นทางมีเงี้ยผู้เป็นแกยาโตยาดูมีอะไรพี่เนื้ออายะอามยายาดีค่ะตู้รุ่นหน้าอูอาจารย์รู้เช่าเลยแกจารีโมกุสวายอามาสงสามเอปรีวิมยาเข็มเจนจีเนต้าเนมยาบอเจ้าเวซาโตแกจารี ชาติอุรุสุวาตอนนี้ยังยาเรมูเช่นเจ้ามุติโดโกลีลังคันซาเย่พี่อะไรเนี่ยจำมาม่าจ้าใจอยู่มีอาตุตัวยาวที่ชุดจ้าจ้าโทรคำยูเร่ชีไรนาเดียวกันเอาใจตัวเดียวกูและจวนลาตัวตุรุสองเทโกสองกามโมกาที่รู้กันก็ตั้งยาฮอนยาตินิยามะจ้าใจจะตีใจตุรุนเอามาลลละปวาร์ซาเจอเชิงกันจ้าดีตัวยาเร่และท้าพุสกาโกมูมีตุมยามาสาเกจ้า ยังคุ้มซาดาวสัญญาพิจิตรเดียก้าเอกเจมากรีบาบุ้งเอลิโกสายสวยทองไหลดีนอกจากตุ้มสาวนายเนาะตุ้มสีเจนได้สาหร่ายเจนพิจิตรพี่น้าบุ้งเอลิโกพูนยีอัจฉริมาและสุกเลโกทองไหลพี่ตุ้มมาอิเชสบวยเกินพิจิตรบอดูชาบิไหลดีเส้นบุ้งเอลิมีอาศัยยินเน่ปรามยาและสมะจะตุ้ยยาวเฉยเฉยพี่เนียตุ้มมาอีผู้ส่งตรงปานาพม่าไปยังยาดีเป็นงูชูตัวละเจมยาดี เอ็นจีฮอลลี่และโซลินเน่เบ้ไม่เอาละท่าขวัญกูจ้ามาเลยและโซเน่สายโก้เมื่อแต่สว่างเงี้ยจีเนียมาช่วยจีเนียพี่เอซันนี่ต้องสายเล่นนับพันเนี่ยตุ้มมาแล้วก็สกายไลท์ดีเว้ตุ้มมาแล้วพี่ตัวดีและโซโก้เวชาบ้าเอ็นจีเมื่อปากกาเส้นเดียวจะเข้ามากู้กูพี่บีบ้าปรามยากากู้ชีเอตึงยิ่งจ้าบ้าเว้ฉันกูรู้เอ็นจีจะมาและท่าขวัญจ้ามโซโบ อาจารย์ยังข้ากับสันลิจังเก็บบุตรลูกเช่นนายนิชิโตะจงยังมูโรโกเล่จ้าวสีอังสายจูเดนตัวจีเกดีตัวยาเรย์จะคุโรเอ็นจีอีปานาพะบอมาเนี่ยยืนเรียงเส้นลายมีโกตุมเส้นสามีพาเราอยู่พาเบียวยามีมีมติเราเบ้กำลังจะเชื่อชงเนี่ยเป็นตัวเอเจมาและกันวาโกทบีเอ็นจีเจียงกันไปไรดีเนี่ยยี่บ่าวจีเงโรโกจะเชื่อชงเนี่ยตบีป้อมมันเนี่ยจะเปลี่ยนยาวุเสกโกตุมาสุจิไรดี ตอนนี้สายงานและท่าขวัญจ้างไลน์เป็นพวกพี่กูดูเส้นทางที่ตาบ้าเข้าใจสายอุดรและท่าเฉยไหมทำไมไม่รู้เจ้าเด็กพ่อแม่เจ้าหนีอะไรเองจีกูพิจารณาเอาเจ้าหนีตัวตุ้มมาและช่างลีโรกูส่งการเงินไปไรดีดูเนี่ยเพียงจะดูในนายแม่สุราวชงมาเลยทำไมแม่สายลูกเองก็ดูคนละขั้นมาละดูเอาในลูกยานายมาแล้วไม่ติวน้องชายแม่ยิ้มยาตุ้มมาป้าเปลี่ยนจากมาชอบเส้นลายดี กูรู้เลยอะไม่เอาละขันจ้ามาบ้ากูยอมซะบ้าตัวมาอีตัวเบี้ยงตัวละช่างลีบอมาและสอดเลโก้จะพ่อพาปวดตาหนีดีที่กูจะเอายองจีมูอพยพเนี่ยและเช่นสกทาลายใจอะสบายบริษัทอะไรอย่างเงี้ยมึงอยากอุทิศมีอะไรใช่สามก็ฟิวหูตัวมากะเช็คแล้วออนไลน์มาตาสายดีเปลี่ยนเวลาดี เอ็นจีโร่มิงลี่สาวอีสิแกย่าเนี่ยกูไหนโทรดีเนี่ยสาวตัวเปลี่ยนยามยามพี่เอสาวตัวตุรุณาอูก็ต้องมีปานเนี่ยจะลาแกจ้าดีสาวอีสิแกงโกตุรุณาอูมองจ้าตัวเลยยังคู่เชนเวสาวเชนไหนนายาไปเลยนี่อโมพุ่งเส้นงานกาลีโกตุกุไรมังกาสาวตัวตุมาโกไลปูเกดีจำวามยูเปลี่ยนเลวงโกพี่เอเส้นเส้นพันมาจงใส่เข็มยานี่นวลโอชะใส่ยงชียาตัวมองลาแกดี ฟันนี่ลาไม่ใช่สายเชื่อเรื่องการย้ายที่ฉันคุ้มมาจากการเรียนมาจังเดนนี่ต่อการลาจอดเรื่องสายที่คุณเรียนต่อสิ่งงานจะสิบชิดดีฉันเองเอ็นจีทำมาแล้วถ้าคุณจ้างให้ดีสุดตอนเลยตัวเซ็งเชื่อเรื่องไปไว้มั้งจ๊ะแต่เนี่ยยามาฮานี่ดีเอ็นจีป่าวเวกอลูราโดเรนตัวเนี่ยด้วยส่งยินดีเวอาจารย์วันชีก็จะดูโลกาตัวกู
မြမပြည်မှလာရောက်၍မိုင်းနှင့်အင်ဂျင်နီယာပညာကိုလေ့လာစီးပူနေသူတာမန်ကျောင်းသားတအုပ်ဖြစ်တည်ထားကြပါတော့လေ။ကျောင်းအုပ်ကြီးတအုပ်သာသူသည်တီဘောပြည်နယ်၏နန်းဆန်မင်းသားတအုပ်ဟု၍သူ၏အချင်းနေမှန်ကိုတည်ထားပြီးအဆိုပါကိစ္စကိုကိုရဲကိုရာလှုပ်ဝှက်ချက်တစ်ခုအနေဖြင့်မပေါက်ကြားစေဖို့ကျောင်းအုပ်ကြီးကိုမြစ်တာရက်ခံထားခြင်းဖြစ်သည်။ရှေးချားမြေချားတိုင်းတစ်ပါးတွင်ပညာသင်ယူနေကြသောနိုင်ငံခြားကျောင်းသူကျောင်းသားများနေသူတွေ့ကြုံလာသောဝိုင်းနေဝမ်းသာအခြေအနေအလုံးကိုတာမန်ကျောင်းသားများကဲ့သို့ဆိုင်းနေဖြင့်ဖြတ်သန်းနိုင်ခဲ့သည်မှသိကြပါသည်။ထို့သောသူ့ကိုယုံကြည်သဖြင့်ဘဝအနာဂတ်ကံကြမ္မာတစ်ခုလုံးကိုသူ့လက်ထဲအလိုက်ပါသောမိမိချစ်သူအင်ဂျီကိုမူသူ့ဘဝအဖြစ်မှန်ကိုဖွင့်မပြောခဲ့သည်ဖြစ်၍သူမကိုလိန်ညာလဲကြမိချေပြီ။ထို့ကြောင့်အိန္ဒိယအချိန်တွင်သူ၏ဇာတိယုတ်ကိုဖော်ပြဖို့သူဒီမှာလည်းမဖြစ်နိုင်သည်။မိတို့ရှိစီသူဘက်ကထုတ်ဖော်ဝန်ခံခြင်းမပြုမီသူတို့နှစ်ဦးချာကာလဒေတာနှင့်ယဉ်ကျေးမှုအတားအဆီးတို့ကိုစမ်းသပ်လွန်မြောက်၍ယခုထက်တိုင်ခိုင်မြဲစွာလက်တွဲနိုင်ကြမည်ကိုသူယုံကြည်သည်။ဤသည်တို့ထက်လိုလားအပ်သောအခြားတစ်ခုမှာသူကိုလက်ထက်ရာတွင်အင်ဂျင်နီဖြင့်ပကတိအခြေအနေတိုင်းမှန်ကန်စွာဆုံးဖြတ်စေချင်ပါ၏။စီစဉ်လက်ဆော့ပေးပြီးဒီနေမှာစာ၍ဆိုင်ဖို့ရည်ရွယ်ချက်နဲ့အိမ်မက်သစ်တွေတိုးလာသည်သူတို့နှစ်ဦးကြားနေ့စဉ်တယ်လီဖုန်းဆက်သွယ်ရှိနေသည့်အတိုင်းမတွေ့ရမမြင်ရမနေနိုင်တီဘောတို့ညွှန်ကြားစရာတို့ကိုလည်းအလင်းအမြန်ဆောင်ရွက်လျက်ရှိရာဆိုင်၏ဘဝနေရက်များမှာကြော်ရွှင်စရာအဖြစ်ပြက်များစီတန်းနေသည်ဟုပင်ထင်မှတ်ရသည်တနေ့ဂျာမန်ဘာသာစကားကိုသင်ကြားနေသည်ဟုဆိုင်ကပြောရာအင်ဂျီတန်တော်ဖြစ်လာပြန်သည်ဂျာမန်ဘာသာစကားကိုဘာကြောင့်သင်တာလဲဆိုင်ဒီနှစ်ညရာသီမှာဩစတြေးလျကိုကိုရောက်မယ်လေအဲ့ဒီမှာအင်ဂျီယာမိဘတွေနဲ့စကားပြောတဲ့အခါဂျားကစကားပြန်မပါပဲတိုက်ရိုက်ပြောချင်လို့ပါသူတို့သမီးကိုလက်ချက်ခွင့်ကိုရင်တောင်းရမယ်လေယခုနှစ်ညရာသီရောက်ရင်ဆိုင်ကမြမပြည်ပြန်ပြီးသူတို့နှစ်ဦးအတွက်စီစဉ်စရာရှိတာတွေစီစဉ်ပြီးအင်ဂျီကလည်းကော်ရိုလာဒိုတွင်တနည်းပညာသင်ပြီးပြီဖြစ်၍ဩစတြေးလျယူနီဗာစီသို့ပြန်ရမည်ဆိုင်ကနောက်ဆုံးနှစ်တက်ဖို့ကော်ရိုရာဒိုသို့အပြန်ခရီးတွင်ဩစတြေးလျသို့ဝင်၍အင်ဂျီမိဘများနှင့်တွေ့ဆုံဖို့အစီအစဉ်ထားရာသူတို့နှစ်ဦးအတွက်ကြာကြာဝေးနေဖို့အချိန်မရှိတမည်စီဝေး၍လည်းမနေနိုင်တော့ပါကြ၏သူဆန်ဒီနိုမသွားအောင်အတားအယာရရှာရင်းလက်ဖက်ရည်တစ်ကြိမ်တောက်လိုက်ပြီးမနှက်ဖြန်ကြံစရတော့မည့်လုပ်ငန်းတွေစီအတွေ့ရောက်သွားသည်ပြည်အောင်စုမြန်မာနိုင်ငံတော်အမျိုးသားလွှတ်တော် House of Nationality နှင့်ရှမ်းမြို့သားကောင်စီအဖွဲ့ဝင်တဦးအနေဖြင့်တရားစီရင်ရေးဥပဒေပြုရေးနဲ့အုပ်ချုပ်ရေးဆိုင်ရာကိစ္စတို့ကိုတာဝန်ယူဖို့ကမ်းလှမ်းထားတော့လေ။ဆိုင်းဘက်ကတိတိပပမဆုံးဖြတ်ရသည်။ထို့ပေမဲ့တီဘောပြည်နယ်ဤစာပြုရေးဆိုင်ရာကိစ္စရရတို့ဖွံ့ဖြိုးရေးနဲ့တပ်ထူရိုင်းဒုဖော်ရေးလုပ်ငန်းတို့ကိုမူအ мян ဆုံးစဖို့သူဆုံးဖြတ်ထားသည်။ဤသည်တို့ထက်အရေးတကြီးဆောင်ရွက်ရမည့်အလုပ်တစ်ခုမှာလက်ရှိနိုင်ငံရေးစနစ်ကိုပြောင်းလဲဖို့ဖြစ်သည်။ယနေ့တိုင်းရှမ်းပြည်နယ်များတွင်ဖက်ဒရယ်စနစ်ကျင့်သုံးနေသည့်အရာထို့မှဒီမိုကရေစီစနစ်သို့ပြောင်းလဲပြစ်ဖို့ဆုံးဖြတ်ထားပြီဖြစ်သည်။သူသည်တီဘောဟော်နန်၏အဆောင်ရောင်အစည်းအညို့ဖြင့်အကျွမ်းမဲ့အာဏာကိုကန်ဆောင်လျက်တီဘောနယ်မှပြည်သူပြည်သားလူခပင်းတို့ကိုအုပ်ချုပ်မင်းလုံနေရခြင်းတည်ပြီးဝင်းတို့ဝင်းပိုးကြီးတို့ကိုထမ်းနိုင်ရသလိုခံစားနေရသည်။အမေရိကတွင်ပညာသင်ကြားနေခြင်းကာလများတွင်ကြုံတွေ့ခဲ့ရသောနိုင်ငံရေးလူမှုရေးစသဖြင့်ဒီမိုကရေစီနိုင်ငံတို့၏အယက်ရက်ယဉ်ကျေးမှုများကသူ့လိုပရိသရစ်စောပွားတယောက်ကိုလှောင်ပြောင်နေသည်ဟုထင်မိသည်အရှင်တိုင်းသားတယောက်ဖြစ်တော်လဲအနောက်တိုင်းလွတ်လပ်ခွင့်နှင့်တန်းတူညီမျှဆက်ဆံရေးကိုမူသူတို့နိုင်ငံသားတွေနဲ့တပြင်းညီခံစားကြရမှာယခုမိမိဤနေရတို့ပြန်ရောက်လာခြင်းတွင်မူဒူးချောက်၍မိမိကိုဆက်ဆံနေသူဆိုင်းအိမ်တော်မူရန်တို့ကိုမြင်ရသည့်အခါတွင်ဆိုင်းစိတ်တွင်နှောင့်ကြည့်သွားသည်မိမိတို့ပြည်သူပြည်သားအပေါင်းတို့သည်လည်းအနောက်နိုင်ငံသားများဤတို့တန်းတူညီမျှခြင်းနှင့်လွတ်လပ်ခြင်းစသဖြင့်လူအခွင့်အရေးတို့ကိုသူတို့နားလည်သဘောပေါက်ရပါမည်။ခံစားခွင့်ရှိရပါမည်။ဤအခွင့်အရေးတို့ကိုသူ့လက်ဖြင့်ပေးပါအံ့။ထို့ရာတွင်နာမတူမြင့်ပြင်မှကဆုံပေါက်လာတော်လိမ့်ခြင်းကြောင့်ဖျောင်းနိုင်မင်းညွတ်များရှိန်ထိုးလုတ်ခတ်သွားရမှာ။နှစ်ချိုက်စွာအိမ်မောကြနေသောသူ့ဆန်ဒီနောက်မှနိုင်ငံပေါ်တွင်မူလက်နက်ကင်စစ်သားများရှုံးယုတ်တဲတဲချီးတက်လာပြန်ပုံရိပ်များစိုင်းတွေ့ခြင်းမိလိုက်သည်။ဟုတ်ကဲ့ပါရှင် Twilight Over Burma ရဲ့အခန်း3ကိုဖတ်ပြပေးသွားတာဖြစ်ပါတယ်အခန်းလေးမှာပြန်လည်ဆုံတွေ့ကြရအောင်နော်